హాయ్ ఆల్, ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాము. మీ అందరు ఎలా ఉన్నారు అనేది కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. ఇప్పుడు మనకి రెయినీ సీజన్ అనేది స్టార్ట్ అయిపోయింది కాబట్టి ఈ రెయినీ సీజన్ వస్తే పిల్లలకి పెద్దలకి కోల్డ్ కాఫ్ అనేది చేస్తూనే ఉంటాయి. సో దీనికోసం నేను ఒక చిన్న హోమ్ రెమెడీ అయితే మీ ముందుకు వచ్చేసాను. అదేంటి అంటే ఒక బౌల్ తీసుకుని 2 గ్లాసెస్ వాటర్ని అయితే పోసుకుని అందులోనే 4 లవంగాలు, 2 తమలపాకులు, చిటికెడు పసుపు వేసి బాగా మరగనివ్వాలి. 2 గ్లాసెస్ 1 గ్లాస్ అయ్యేదాకా మరిగించి దాన్ని కనుక మనం తీసుకుంటే మనకున్న జలుబు దగ్గు ఇవన్నీ తగ్గిపోతాయి. సో ఈ చిట్కా ఎలా ఉంది, మీరు కూడా ట్రై చేయండి. మేమైతే ట్రై చేసాము, మాకైతే జలుబు దగ్గు అనేది క్లియర్ అయిందండి. మీరు కూడా ట్రై చేసి ఎలా ఉంది అనేది నా కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. ఈ వీడియో కనుక మీకు నచ్చితే ఒక లైక్ చేసేయండి. మరొక వీడియోతో కలుస్తాను. బాయ్.